Faith comes by hearing the God's word. నాతో కొంతమంది దైవ సేవకులు ఉన్నారు. ఒక 15 ఏళ్ల క్రితం ఒక చోట వెళ్ళి హోటల్లో టీ తాగి బయటకు వచ్చాం. అక్కడ చాలా మంచి కారు ఉంది. కారు అంటే అంత మంచి కారు ఉంది. అప్పట్లో మనకు మందిరంలో ఒక కారు కూడా లేదు, చిన్న మోటార్ సైకిల్ ఒకటి ఉండేది. సేవకులందరూ కాఫీ తాగి బయటకు వస్తూ టీ తాగి బయటకు వస్తూ, అన్నా ఈ కారు మీద చేపెట్టి ప్రార్థన చేస్తాం, ఇది మనకు కావాలన్నా అన్నారు. నేను అన్నాను, మీరు దొంగలు. మనం ఏం దొంగిలించుకోబోతున్నామా? దొంగిలించాల్సిన అక్కర్లేదు. అది పరుల వస్తువు. దాన్ని మీరు ఆశించితే దొంగతనం చేసినట్టని యేసు ప్రభు చెప్తున్నాడు. మీరు దొంగలు, అబద్ధికులు, దొంగలు, పిరికి వాళ్ళు, అందరూ విగ్రహారాధికులు. అందరూ ఎక్కడికి వెళ్తారో తెలిసిన పాతాళానికి, భయంకరమైన పాతాళానికి వెళ్తాం. మనం అట్లాంటివేమి కోరుకోకూడదు. మనకు అవసరమైనప్పుడు ప్రభు మనకిస్తాడు. ఆమేన్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. కాలంలో కూడా మనం అపవిత్రులు కాకూడదని దేవుని వాక్యం మనల్ని హెచ్చరిస్తుంది. కనుక వాక్యంలో మనం చూస్తే మన ఆలోచనల్లో, మన గుండెల్లో ఏం నింపబడి ఉండాలంటే దేవుని యొక్క రాజ్యం యొక్క మహిమ, పరలోక రాజ్యం యొక్క మహిమ, దేవదూతల ఆరాధన, అత్యున్నత సింహాసనం, ఆ నూతన యెరూషలేము, మహిమగల ఆ పట్టణం యొక్క నమూనాలు, పునాదులు, ఆ మహిమ మన గుండెల్లో ఎప్పుడు గణిస్తుంది. అది ఎప్పుడైతే మనకు లేవో మన జీవితంలో ప్రతి చోట పడిపోయే అవకాశాలు ఉంటాయి. ప్రమాదమైన కార్యంలో మనం పడిపోయే ప్రమాదాలు ఉన్నాయి.